నాని. హాయ్! ఇవాల్టి టాపిక్ ఏంటో తెలుసా? ఏంటి? మోస్ట్ ఫేమస్ అందరి ఫ్యామిలీస్‌లో ఉండే దాని గురించి. ఏంటి తెలుసా? ఏంటది? నేను నిద్రపోతాను. మీరు కాన్సర్ట్ వినండి అంటున్న నిఖిల్. ఓహ్! ఈ టాపిక్ నాకు గురక గురించా? యెస్. అబ్సల్యూట్‌లీ. నా గురక ఎప్పుడు నాకు ప్రాబ్లమ్ కాలేదు. అదే కదా అనుకుంటారు. టీవీ 9 వాళ్ళు కూడా అదే చెప్తున్నారు. ఎవరి గురక వాళ్ళు మాకేం ప్రాబ్లమ్ అవ్వలేదు. బ్యాక్‌గ్రౌండ్ మ్యూజిక్‌లా ఉందనుకుంటారంట. పక్క వాళ్ళకి మాత్రం డాల్బీ అట్మాస్ మోగిపోతుంది. ఏమో నువ్వు చెప్పడమే కానీ నాకెప్పుడు నాకు గురక ప్రాబ్లం కాలేదు. నేను హ్యాపీగా పడుకుంటాను. చూసావా? అలాగే అనుకుంటావు. ఒకసారి రికార్డ్ చేస్తాను. నీ మీద నువ్వే కేసు పెట్టుకుంటావు. ఓకే. అయితే రికార్డ్ చెయ్యి. సరే ఏం చేద్దాం ఆ రికార్డింగ్ అంటే నేను అది హ్యాపీగా స్లీప్ మ్యూజిక్ లాగా ప్లే చేస్తాను. అప్పుడు నిజంగానే నీకు డాల్బీ అట్మాస్. నేను వెళ్ళిపోతాను బాబోయ్ బ్యాగ్ సర్దుకుని. నాకు అలారం ఏదో గురకేదో తెలియట్లేదు తెలుసా? నీ అలారం నువ్వు ఎప్పుడు లేచోలే కానీ అయినా బై ద వే నువ్వు వెళ్తున్నప్పుడు మాత్రం నా గురక క్లిప్ మాత్రం తీసుకెళ్ళి, లేకపోతే నిద్ర పట్టకపోవచ్చు నీకు. అయ్యున్నట్టుంది, అలవాటైపోయింది. కానీ స్నోరింగ్ హ్యాబిట్ అయినా హెల్త్ ఇష్యూ అయినా ఐ థింక్ ఇట్స్ బెటర్ టు గెట్ ఇట్ చెక్. ఓకే, ఐ థింక్ నాది హ్యాబిటే. నాకు ఎప్పుడు ప్రాబ్లం లేదు కాబట్టి అది హ్యాబిటే. ఆహా, ఒక న్యూస్ తెలుసా? ఏంటి? సౌత్ కొరియాలో ఒక ఆవిడంట కాక్రోచ్ ని చంపబోయి ఇల్లు తగలబెట్టేసింది. అయ్యయ్యో, దానికి ఇల్లు తగలబడ్డం ఎందుకు? ఆ కాక్రోచ్ని తీసుకెళ్ళి ఆవిడ చేసిన వంటలో పడేసి ఉంటే దెబ్బకి చచ్చి ఊరుకునేది. నీకా ప్రాబ్లం లేదులే, నేను అమేజింగ్ కుక్ కదా. అవును, నువ్వు చేసిన వంటలు తిని నా టేస్ట్ బడ్స్, నా కడుపులో పురుగులు రెండు చచ్చాయి. అలా అనుకుంటూనే ఇంత పెరిగావు. అందుకే చెప్తాను ఎప్పుడు లైక్ ప్రోడక్ట్స్ కొనడం కాదు, కామన్ సెన్స్ కూడా వాడాలి. మూడితో చాలా జాగ్రత్తగా ఉండాలి. నిప్పు లాంటి నిజం, నిప్పు లాంటి మనిషి, ఈ మూడిటితో ఎప్పుడు జాగ్రత్తగా ఉండాలి. జాగ్రత్తగా ఉండు నాతో. నేను ఎప్పుడు జాగ్రత్తగానే ఉంటాను. ఆర్డినరీ పురుగు ఎక్స్ట్రాడినరీ ట్రబుల్స్ క్రియేట్ చేసింది అనమాట. యా, నాని, ఎలాన్ మస్క్ వీడియో చూసావా ఈ ఓకే. వీక్? ఏంటి, దేని గురించి? ఫ్యూచర్ లో వర్క్ ఈస్ ఆప్షనల్ అంట. అబ్బా, అయితే ఎలాన్ మస్క్ని ఆ ఫ్యూచర్ ఏదో ఈరోజు ఆఫ్టర్నూన్కే పంపించేయమని చెప్పు. నేను వర్క్ అంతా ఇచ్చేసి ఆ రోబోస్కి రిమోట్ తీసుకుని సోఫాలో చిల్లు కొడతాను. నేను కూడా అయితే కిచెన్ వర్క్ అంతా రోబోకి ఇచ్చేసి నీ పక్కనే కూర్చుంటారు. ఏదేమైనా కిచెన్లో వర్క్, డిష్ వాషరు ఇవన్నీ రోబో నేను చేసినంత బాగా చేయలేదు. బాగానే ట్రైన్ చేశాను అనమాట నిన్నైతే. ఓకే, యా. రోబో కూడా ట్రైన్ చేసేస్తానులే. ఈ లెక్కన నువ్వు ట్రైన్ చేస్తే రోబోని ఈ వరల్డ్లో ఉన్న ఆప్టిమస్లు అన్నిట్లోకి మన ఇంట్లో ఉన్న ఆప్టిమస్ ద బెస్ట్ వర్కర్ అవార్డు వస్తుంది దానికి. ఫోన్లే ఏదో ఒక ఎంప్లాయ్మెంట్ ఉంటుంది నాకు. తేరీ బాతో మే ఐసా ఉల్జా జియా మూవీ ఉంది కదా, అవును. అందులో షాహిద్ కపూర్ ఇలానే హీరోయిన్ ని చూసి లవ్ చేస్తాడు. ఇంతకీ ఆ హీరోయిన్ హ్యూమనాయిడ్ రోబో. ఓకే, సో ఆ మూవీ లాగానే మన ఫ్యూచర్ జనరేషన్ కి కానీ ఇంకా అసలు ఎవరో అవసరం ఉన్నదేమో. అదేమో కానీ అట్లీస్ట్ మన జనరేషన్కి మాత్రం రిలేషన్షిప్స్, ఈ ఎమోషన్స్ మాత్రం రోబోస్ రీప్లేస్ చేయవు. ఫ్యూచర్ జనరేషన్ ఈ జెన్జీ బుడతలకి రోబోస్ ఉన్నా లేకపోయినా నాకు ఇప్పటికీ డౌటే వాళ్ళకి రిలేషన్షిప్స్ గురించి.